跑日馬長直路，睇下佢會點啦。全部馬匹準備妥當，四場五班千八米嘅賽事，六號大熱啊！好啦，一開閘嘅時候啦，咁啊前面快啲嘅馬咧，見到外邊咪只有財神駕到啦，藍衫黃帽出邊仲有藍裝多杯，中間兄弟醒咧淺藍衫嗰只亦都擺前噶，後邊嘅馬內欄第四位順頭順路，中間第五位紫色衫嘅飛龍啊，再後邊啦，咁啊紅衫咁啊藍眼罩長勝龍王出邊，綠色衫明智出擊啊，最出帶利來，咁啊再後邊嘅內欄位置紅衫紅帽金威勝。后啲嘅马匹啦，先有呢隻马汉匹域皇帝御令尾四啊，拉散咗个马群喎。后边三隻马有心有灵犀公正阳性，同埋咧就系呢隻欢欣门赛嚟噶。好啦，接近呢个咧就系千二米断柱，啱啱过啦。财神驾到咧，咁用翻个放头跑法咯。男装多宝就外边嘅第二位，内栏第三位，浅蓝衫系兄弟醒啦。咁再见到中间咧紫色衫系飞龙，出边绿色衫红帽明智出击啊，最出位置咧仲有呢隻大利来咧就红衫白帽咧四搭啊。后啲嘅马啦，先见到中间有常胜龙王啦，可能步速好慢啊，成堆马涌晒上去啊。有呢隻咧就内栏顺头顺路啦，尾五位置金威胜，尾四咧就系皇帝御令内栏，尾三绿色衫欢欣满载，后边两匹马心有灵犀同埋公正阳性啊。好啦，转紧弯放翻快啲啦，财神驾到占先半个身位，男装多宝第二位，第三位出边有大利来，内栏第四咧浅蓝衫嘅兄弟醒啦，中间紫色衫嘅飞龙啦，最出名字出击啊。咁啊见到从中档亦都揾紧位蓝眼罩嘅常胜龙王，揈到最出咧先见到。皇帝御令公正阳性嗰啲马兜到嚟最后二百零米啦，前面偷出嘅马，中间常胜龙王咧都好轻松走咗出嚟先啦。内栏财神驾到骑内仲有噶，中间位置有金威胜啦，大外档嗰边有公正阳性嗰啲马兜到嚟最后百零米啦，常胜龙王中档透出啊，后边追佢咧有呢只金威胜，内栏财神驾到骑下佢又有啲啦，中间仲有呢只飞龙接近终点拍宝爷马，常胜龙王啊，第二名金威胜，第三埋边财神驾到中间有飞龙啊。咁啊，結果呢場賽事呢只常勝龍王贏起上嚟嘅姿態咧，都輕鬆到不得了。入直路二搭，跟住攞出嚟中檔，拋離對手爺馬金威勝，前中段內欄揈出嚟中單追，財神加刀啊放頭第三，飛龍咧就第四，再贏一次啦！常勝龍王再次顯出佢超班嘅能力，咪啊！今次唔係廿八咯，五廿四蚊啊！雖然都係大熱門，金威勝今次流放啊，走位啊！都執翻正啲，跑翻个第二，财神驾到第三，飞龙跑第四嘅。结果就一二档一对马都走晒出去噶吓。一月嘅派彩啦，跑第一名二号常胜龙王，对面派五十四个半，位置派二十蚊，跑第二名系九号金威胜，位置派七十八个半，跑第三名十二号财神驾到，位置派二百一十一个半，连赢位二搭九派一千一百一十一蚊，三重彩二号九号十二号派七万二千六百八十九蚊，单贴派一万七千五百零四蚊，位置 Q 二搭九派二百九十五蚊。二搭十二派五百二十二个半，九搭十二派二千七百六十蚊五毫，跑第四名系六号嘅飞龙，只冷脚两只，阿康都拣咗金威胜啦，系啊。但系十二啊，真系树难重名啦，真系唔识拣呢只十二。佢又会可以快过男装多宝啊！佢快过兄弟醒添，都估佢会可能快过嘅，但系你又唔知佢到唔到啊嘛，系嘛？系啊。又赢常胜龙王，赢嚟赢去都系五班，赢埋呢场上班，赚到突晒啦！三个 win 先上四班，都唔知系咪而家先至真系正式叫做起步嘅，上到四班。讲真，你话跑千八有几叻啫？啲马系咪又系呢啲？头三段都好慢步速啊，咁所以。前面单骑领放制雨啦，咁啊财神驾到就挨到个第三啊！巴士飞龙都有啲追势嘅，不过就都笃定咗第四噶啦。四连万派一万七千二百十八蚊，四重彩派四十万零九千四百三十七蚊。真系难捉啊！财神驾到四十万嘅四重彩，三 T 咧就真系又系个范围咁阔，真系好难，真系捉得晒。睇下有冇朋友讲咁好嘢啦。阿康有冇中啊？阿康唔出声啊！我听到，我听到，系阿康有啦。我见到今日某啲报章写个名，话佢赢好多啊。系啊，系啊，我阵间俾你睇下见。好，佢成日都赢好多啦。系啊，继续。好啦，咁啊，睇下巡台影片先啦。
而家最多系佢起步上胜龙王，其实都饿一饿头嘅，不过就因为同场啲快马喺晒开边咧，佢哋好快可以咬翻上嚟嘅。前面走嘅咧，我哋见到中间只飞龙啊想跟前啲啦，不过就开边嗰啲咩兄弟醒啊、财神驾到、南庄多宝喐下手咧，都已经过咗佢噶啦。顺头顺路啊，守翻住喺个第六位左右啦。咁啊，然之后开边六三嗰只咧，明知出击俾人顶嘅开边嚟噶，咁啊再出啲仲系只大利来添啊。后啲橙衫嘅就系马汉匹域啦，咁啊，然之后再后啲就系皇帝御令。然之后入边金威胜啊，心有灵犀喺个尾三噶啦，后啲啊公正阳胜同埋呢个欢欣满载。临尾落飞嗰只大利来就一路喺出边望空咗啊，同嗰只明智出击都系啦，系咯，一对马都系三四碟咁样走嘅，咁啊上胜龙王就多得呢两只啦，唉唔好喺埋边塞啦，有只明智出击做遮挡，金威胜啊亦都系一路咬住佢噶啦。呢一场就同上一场嘅跑法啊，真系有啲好明显嘅唔同。上一铺转嗰个弯大到啊，金威胜今日咪转嗰个弯大，咪变咗嗰只皇帝御令嗰啲咯吓，即系十搭入直路咁滞啊！到嚟来啊，咁啊，系咯，就话哇，你几高难度啊，三档可以走到嗰个位啊！你睇下呢个弯，哦，揈到好出啊，公正阳性啦吓，都系走到好开嘅。出咗嚟，你见阿柏宝仲系揿住啊，蓝眼罩嗰只两头望啦，系咯，系见到只金威胜上嚟，叫做有啲威胁，就跟住拿条鞭出嚟，一转手拍两鞭，咁啊奠定胜局啦。冇咯，走甩晒啦两只。公正阳胜，见阿潘顿都冇乜拎支鞭出嚟嘅啫。飞龙可能要再长啲添，千百而家都偏均速，福邦完毕，派彩作实。又话探子回报啊，潘顿好似唔系好舒服喎、啊。喺落马区嗰边。位置 Q 二搭九派二百九十五蚊，二搭十二派五百二十二个半，九搭十二派二千七百六十蚊五毫。四连环派一万七千二百一十八蚊。四重彩是派四十万零九千四百三十七蚊。哎呀，都好似好辛苦喎、啊，听到潘顿。咁啊，阵间再要睇下麻烦喺嗰边嘅导演啊，或者朋友公布下啦。